নাই, একমাত্র অধিকার আমার আছে, অউ কারণে আছে যে আমি আমার মার লগে ইউনিয়নো গিয়া চাউল আনছি। ইউটিউবো আপনারা পাইছইন, আমি নিজ থাকি উঠিয়া একজন মানুষ। আমি ওই সিলেটি চ্যানেলে একটা সাক্ষাৎকারো বইছিলাম, যে নির্বাচনের বিষয় নিয়ে তিনি আমারে প্রশ্ন করছিলা। তা আমি উঠিয়া কইছিলাম, একমাত্র আমার অধিকার আছে, আমি চেয়ারম্যানি খেলা নেই, একমাত্র অধিকার আমার আছে। অউ কারণে আছে যে আমি আমার মার লগে ইউনিয়নো গিয়া চাউল আনছি। আমি জানি সাধারণ একজন গরিবে চেয়ারম্যানের মুখর বায়, মেম্বারের মুখর বায় চায়, যখন মেম্বার চেয়ারম্যানে কপাল কুঁচ করে, তখন তার অন্তরো কিলা লাগে। লন্ডন আমেরিকা থাকিয়া আর বড় ব্যবসায়ী অইয়া চেয়ারম্যান মেম্বার অইয়া তাইন দুঃখ কতটুকু বুঝবা আমি জানি না। আমি আমার আবেগ থাকি কইলাম এটা, এটা আমি সাক্ষাৎকার কইলাম। কারণ বমানাত আমার মার লগে আমি গেছি, একজন চেয়ারম্যান সাহেব যখন কপাল কুঁচ করে, অন্তর ধরে, কলিজা ধরে, বড় লাগে বিষয়টা আমার কলিজা ধরে। একজন উপজেলা চেয়ারম্যানের কাছে যখন একজন সাধারণ পাবলিক যায়, তখন যদি আচরণ খারাপ থাকে, কলিজা ধরে। যাই হোক, আলহামদুলিল্লাহ, যারা আমরা সমাজপতি আছইন, আগর একটা সময় আছিল, আর এখনকার সময়, এখন আপনে দেখইন যেন দেশ অনেক পরিবর্তন অইছে, সমাজ অনেক পরিবর্তন অইছে। আমি সমাজ বা দেশ আগুয়াইছে ওটারে মনে করি, জানি না কে কোন ক্ষেত্রে নিবা। আগে আমরা গাছর কান্দাত খাড়াইয়া বন্ধুরে তুকাইবার সময় গাছর পাতা ছিঁড়িয়া কিন্তু ফালাইতাম। খামোখা, হাছা না মিছা? বন্ধুর বাড়ির সামনে গিয়া খাড়াইছে, খাড়াইয়া তার গাছর পাতা ইটা ছিঁড়িয়া খালি তারে তুকাইবা। এটা কিন্তু এখন পাওয়া যায় না। আগে আমরা চিঠি এখান লেখলাম, আর ওখান ছিঁড়িয়া ফালাইতাম, এটা কিন্তু পাওয়া যায় না এখন। কলার কামড়াইয়া খাইলিছে, যেন ওই যে কলার খায় আছিল, এটা নাই। রাস্তাঘাটে এখন কিন্তু আগা মিলে না। আমি মনে করি কইতাম পারো বলে না, না অইলেও নিচেদি 2 বছরের ভিতরে কেউ রাস্তাত পেশাব করছে আমি দেখছি না। রাস্তাত পেশাব করছে আপনি দেখছেন, সাহেব কাছে? এখন দেখা যায় না। কিন্তু এই যে মনের একটা পরিবর্তন হয়েছে, সমাজের একটা পরিবর্তন হয়েছে। আগে তো পেশাব করা হয়ে গেছে, বাজারে পেশাব করা হয়ে গেছে, আমরাও বলছি। এই যে সমাজের একটা পরিবর্তন হয়েছে, যথেষ্ট মায়া করইন, এটা আমি বারবার প্রমাণ করিলাম। আর আমিও আপনারার মায়ার মাঝে থাকতাম চাই। কারণ আমি আগেও কইছি যে খুব নিচে থাকি উঠি আওয়া একজন মানুষ। ওই যে আমার শফিক ভাই কইলা যে অহংকার বা মানুষর লগে আচরণ, আমি তো মানুষ মিলো আইলামও মানুষর লগে মিলবার দায়। আমি তো মানুষর লগে মিলবার দায় তো আইলাম, তাহলে মানুষরে কেন আমি হয়রানি? একজন মানুষে যখন একটা রিক্সা ড্রাইভার যখন বলে, "ও, ওটাই হইব", তখন আমি চাই, "এবার চাই, তার আমি 10টা মিনিট সময় দেয়, মানে আমার নাটক দেখে।" আস্তে আস্তে বেড়া লাগি যায় আর কি। জিন্দাবাজার বলে দেখবে দশে খোলা না। আর অথবা নাটক দেখে, মানে রিক্সা চলে যাওয়া বলবো আমার ভালো। তাহলে খারাপ দোস্ত পাগল হইলে হইতো না, সাইড লোক। সাইড লেগে গেছে, বইয়ে মারতে হইলে। না, আমি তো ধরলি, কোন আর বই টানি না, জিন্দাবাজার বলবো। তো ওইটা আস্তে আস্তে মিলে যাবে, লাগছে। যাই হোক, আমি একটা জিনিস বলবো আপনাদের, আনুষ্ঠানিকভাবে আমি তো আপনাদের লগে আছি। আমি আপনারার এই যে সিলেটি চ্যানেল, এই চ্যানেলের আজকে থেকে আমি মনে করলাম যে আনুষ্ঠানিকভাবে আমার ঈশা মিডিয়ার একটা অংশ আমি মনে করছি।